비타입니다. 비타에서 하단에 보면 무료 스토어가 있죠. 무료 스토어를 클릭해 주세요. 바로 사용 이게 그래서 무료 스토어 눌러서 유행 텍스트가 있죠. 위로 올려면 유행 텍스트가 있는데 전체 보기를 할 거예요. 거기에서 전체 보기요? 네, 유행 텍스트에서 전체 보기 클릭. 그랬더니 여기서 마음에 드는 글꼴이 어떤 걸까요? 아닌데 마음에 드는 글씨를 하지 안 나왔네. 한번 찾아보세요. 유행 테스트를 이거를 클릭을 하고 어떤 게 마음에 드세요? 유행 테스트 선생님이 하는 깎게. 아니 유행 테스트 이거를 클릭을 하고 뭐 찾아 네, 여기에서 파인애플을 선택을 하도록 하겠습니다. 그러면 클릭만 해주면 돼요. 파인애플 클릭. 클릭했더니 네. 파인애플이 주렁주렁 글자에 들어가는 거죠. 네. 근데 아래로 위로 여기 아래 걸 위로 올려보세요. 이런 것도 있다. 추천을 해주는 게 있어요. 수박 모양도 있고 뭐 파인애플도 있는데 마음에 드는 거 선택을 하시고 바로 사용을 해보도록 하겠습니다. 바로 사용. 그럼 파인애플 말고 다른 걸로요? 다른 거 하셔도 돼요. 아, 자, 파인애플 한번 해보도록 하겠습니다. 바로 사용 클릭. 그리고 영상을 하나 불러오도록 할게요. 사진을 불러와도 되고 영상을 불러오면서요? 만들어 놓은 거 불러와도 되고 자기 마음이죠. 짧은 영상을 한번 불러오도록 할게요. 너무 긴 거 불러오면 막 안 돌아가니까. 영상 중에? 자, 영상 하나 선택하고 이 비디오 옆에 보면 이미지가 있어요. 여기 보세요. 이미지를 클릭해 주세요. 했는데 바로 사용. 이미지 클릭하고 이미지도 한번 선택을 해 주세요. 바로 사용하고선 이미지 들어가요? 선택해도 돼요. 네, 선택하셔도 됩니다. 자기 선택하고 싶은 만큼. 그리고 나서 보라색 화살표를 눌러주면 되겠죠. 보라색 화살표 클릭. 자, 썸네일 추출을 해줬죠. 얘가 여기에서 파인애플 글씨가 이렇게 들어간 거예요. 그쵸? 그러면 얘를 보세요. 이게 중요하죠. 글씨 어디다 써 그러는데 탭하여 입력 있죠. 네네. 이 탭하여 입력. 네. 이 부분을 터치해 주세요. 터치해서 써주면 되겠죠. 아까 내가 제목하고 전혀 무관한 거냐? 네, 이건 새롭게 만드는 거예요. 자, 내가 쓰고 싶은 글씨를 이렇게 쓰면은 파인애플을 선택을 했기 때문에 이게 파인애플 글씨가 이렇게 써주는 거예요. 아셨죠? 그리고 글씨를 다 썼으면 오른쪽에 체크 버튼 있죠. 체크 버튼. V자. 예, V자를 클릭을 해주세요. V자 클릭. 그러면 글자가 어디까지 나오게 할 것인가? 얘도 끌고 가면 되겠죠. 이렇게. 맞죠? 저는 끝까지 글씨를 끌고 가도록 하겠습니다. 네, 이렇게 하고요. 만약에 여기에서 내가 애니메이션을 한번 플레이 한번 해보도록 할게요. 근데 글씨가 가만히 있죠. 글씨 플레이하는데 글씨 가만히 있죠. 나 이거 애니메이션을 주고 싶어요. 그러면 어떻게 하면 되냐면 하단에 보니까 애니메이션이 있죠. 애니메이션 끝에 두 번째, 그쵸? 글자를 선택했을 때 애니메이션을 눌러주세요. 애니메이션을 눌러서 이렇게 한 번씩 클릭을 해보세요. 글씨가 어떻게 나오면 좋을지. 나는 타이핑을 하는 게 좋아. 그러면 타이핑을 눌러주세요. 타이핑 2를 눌러주면 타이핑. 네. 저는 타이핑이 좋으니까 타이핑으로 선택을 하겠습니다. 자, V자를 눌러주세요. V자 눌러주면 적용이 되죠. 그리고 플레이 버튼 눌러주면 들어가죠. 그죠?
내가 여기다가 효과 한 번만 더 넣어보도록 하겠습니다. 자, 이곳에서 나는 효과를 넣고 싶다. 근데 효과를 넣으려는데 효과 나와요, 안 나와요? 안 나와. 그래서 하단에 보면은 여기 한번 보세요. 뒤로 가기 있죠? 요거 꺽쇠 앞으로 가는 거 그걸 눌러서 네 뒤로 가기 한 번 더 하시고 사운드를 클릭하세요. 지금 하단에 보면 사운드가 있죠? 사운드를 클릭하세요. 그러면 효과음이 나오죠? 효과음을 클릭하고 차인별 뭐 씩씩한 등장 이런 게 있죠. 그죠? 얘를 한번 차인별 한번 해볼게요. 아무거나 넣으셔도 돼요, 선생님. 더하기 버튼 눌러주면 효과가 적용이 되겠죠. 점수가 많은 거예요. 효과음 집어넣고 음악도 넣을 수가 있겠죠. 여기서 씩씩한 등장. 음악을 넣을 때는 더하기. 그죠? 음악은 더하기예요. 그리고 내보내기 해보도록 하겠습니다. 내보내기. 그러면 우리가 음악도 넣고 효과음도 넣었죠. 이렇게 한번 해보도록 하겠습니다. 우리가 텍스트하고 효과음을 넣는 작업을 했습니다.